श्रीगुरुभ्यो नमः। अस्मत्परमगुरुभ्यो नमः। अस्मत्सर्वगुरुभ्यो नमः। मातृभ्यो नमः। पितृभ्यो नमः। मातापितृभ्यो नमः। श्रीमते नारायणाय नमः। श्रीमते विश्वक्सेनाय नमः। श्रीमते रामानुजाय नमः। श्रीमात्रे नमः। श्रीमते हयग्रीवाय नमः। हसकलहरीं सकलहरीं कलहरीं श्रीमात्रे नमः। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिं आधारं సర్వవిద్యానాం హయగ్రీవం ఉపాస్మహే. నిన్న 52వ శ్లోకం చెప్పుకున్నాము. ఇవాళ 53వ శ్లోకం. ఈ శ్లోకంలో అమ్మవారి నేత్రత్రయము ఎరుపు, తెలుపు, నలుపు రంగులు కలిగి బ్రహ్మ విష్ణు రుద్రులను సృష్టించడానికి ఆమె సిద్ధపరుచుకున్న రజహ సత్వ తమో గుణాలని చెప్పి అన్నట్లు ఉన్నాయని మనకి ఈ శ్లోకంలో ఆదిశంకరాచార్యులు గారు చెప్పారు. విభక్తత్రైవర్ణ్యం వ్యతికరిత లీలాంజనతయా విభాతి త్వన్నేత్ర త్రితయమిదం ఈశానదయితే పునః స్రష్టుం దేవాన్ ద్రుహిణ హరిరుద్రాన్ ఉపరతాన్ రజసత్వం బిభ్రత్తమ ఇది గుణానాం త్రయమివ విభక్తః త్రైవర్ణ్యం వ్యతికరిత లీల అంజనతయా విభాతి త్వన్నేత్ర త్రితయం ఇదం ఈశాన దయితే పునః స్రష్టుం దేవాన్ ద్రుహిణ హరిరుద్రాన్ ఉపరతాన్ రజః సత్వం బిభ్రత్తమ ఇతి గుణానాం త్రయం ఇవ. ఈశానదైతే శివుని ప్రియురాల దేవి వ్యతికరిత తమతో సంబంధము కలదిగా చేయబడుచున్న లీలా విలాసమునకై ధరించిన అంజనదయ కాటుక కలది అగుట చేత విభక్త త్రైవర్ణ్యం ఒకదానితో ఒకటి కలిసిపోకుండా వేరు చేయబడిన మూడు రంగులు గలదై త్వత్ నీ యొక్క ఇదం నేత్రం త్రితయం నీ మూడు కన్నులు ఉపరటాన్ బ్రహ్మమునందు లీనమైన వారగు లేక తనయందు లీనమైన ద్రుహిణ హరి రుద్రాన్ బ్రహ్మ విష్ణు రుద్రులు అనే దేవాన్ దేవతలను పునః తిరిగి సృష్టించుట కొరకు రజః రజోగుణము ఎరుపు రంగు, సత్వం సత్వగుణము తెలుపు రంగు, తమః తమోగుణం నలుపు రంగు ఇటి అనే గుణానాం గుణముల యొక్క త్రయం ఈ మూడింటిని బిభ్రత్ ఇవ ధరించుచున్నవా అన్నట్లు విభాతి ప్రకాశిస్తున్నాయి. శివుని ప్రియురాలైన దేవి ఓ పార్వతి, ఈ కనిపిస్తున్న నీ మూడు కన్నులను అర్ధవలయాకారముగా విలాసము కొరకై తీర్చిదిద్దిన కాటుక కలవై విభజింపబడిన ఎరుపు తెలుపు నలుపు అనే మూడు వర్ణములు గలవై ఉండి ప్రళయమునందు నీ అందు లీనమైన బ్రహ్మ విష్ణు రుద్రులచే దేవతలను తిరిగి బ్రహ్మాండమునందు సృష్టించడానికి సత్వరజస్తమో గుణములే మూడు గుణములను ధరిస్తున్నవా అన్నట్లు ప్రకాశిస్తున్నాయి అని ఆదిశంకరాచార్యులు గారు మనకి ఈ శ్లోకంలో చెప్పడం అనేది జరిగింది. స్వస్తి ప్రియాభ్య పరిపాలయంతాం న్యాయేన మార్గేణ మహిం మహిషాః గోబ్రాహ్మణేభ్యः శుభమస్తు నిత్యం లోకాः సమస్తాः సుఖినో భవంతు. స్వస్తి.